안녕하세요. 유재구입니다. 민주당 지도부가 출범한 지 열흘 정도 이렇게 지나는 상황인데요. 지금 이재명 당대표님이 연임을 해서 이제 2기를 맞이하셨고요. 최고위원분들 5분들이 이렇게 지도부를 구성을 하셨는데, 김민석 수석 최고나 전현희 최고, 박병주 최고, 한준호 최고, 이현주 최고, 이렇게 면면히 보면 분야별로 이렇게 좀 잘 구성이 되신 것 같아요. 그리고 민주당 분들이 그렇게 또 선택을 하셨지 않나 이렇게 봐집니다. 경쟁력이 이렇게 있어 보여요. 예. 문제는 지금의 현실, 우리나라의 현실을 보는 정치와 경제, 사회를 보는 그 현실의 문제를 다가서는 방법은 조금 차이가 있지 않나 이렇게 봐집니다. 현장에 목소리가 반영이 되고 있느냐, 이런 부분에 대해서는 제가 최고위원회 그 방송을 두서너 번 봤는데, 지금 같은 최고위원회나 지도부의 행태로는 현실을 전환하기 좀 어렵다. 김민석 수석 최고 선거 기간에 이재명 대표의 대권 전략을 수립을 하겠다, 그런 최전선에서 일을 하겠다, 이렇게 말씀을 하셨는데요. 지금 이재명 대표가 대권에 가면 모든 게 해결이 된다, 또 가야 된다 라고 생각하시는 분들이 물론 있어요. 있지만 지금 그거보다는 그렇게 되기 위한 모닥불이 없잖아요. 모닥불이. 제가 볼 땐 모닥불이 없는데. 어떤 그 중심 세력이 형성이 안 돼 있잖아요. 전현희 최고위원님, 물론 권익위 국장님 돌아가신 분에 대한 의혹 규명이라든가, 그 한준호 최고 언론 방송 장악 관련 부분, 또 박병주 최고위원님의 안보 외교 분야 독도 또 침탈 관련된 이슈, 이현주 최고위원의 그 최상병 의혹, 이런 부분들에 대한 각자의 이슈화는 필요하죠. 필요한데, 제가 말씀드리는 건 뭐냐, 이재명 당대표를 중심으로 지도부가 각계전투로 그렇게 해서는 안 된다. 이전의 지도부하고 변화가 없고 변할 수도 없어요. 그러면 상황이, 이재명 당대표 1기 때 180석 가지고 단식하셨어요. 아니, 국회의원 300명 중에 180명이면 60%인데 필리버스터까지 막을 수 있는 의석을 가지고도 단식을 한다? 그러면 이건 국회는 실종됐다고 봐야죠. 거대 야당, 180석을 갖고 있는 거대 야당 대표가 국정을 타개하기 위해서 단식을 한다? 저는 그때 그 방법에 대해서는 조금 의아한 부분이 있어요. 그럼 상권 분립이 무너진 거죠.
이거는 우리나라가 국회가 지금 이 문제가 있는 거예요. 200석을 안 가지면 아무것도 할 수 없는 국회. 이거는 문제가 있는 거죠. 그러면은 지금 민주당이 해야 될 건 뭐냐? 이재명 당대표와 최고위원분들이 구심점이 아니라는 거예요. 제가 말씀드리는 거는. 구심점이 누가 돼야 되느냐? 국민이 구심점이 돼야 되는데, 국민 중에서도 중심이 되는 세대. 그 세대가 구심점이 돼야 되고, 그 세대의 모닥불을 지펴주는 역할을 민주당의 지도부가 해줘야 되는 것이다. 그 세대가 누구냐? 제가 지속 말씀드리잖아요. 지금 586이 할 수는 없다. 60이 넘어가지고 길거리 나가서 다시 옛날 민주화 시대 한 거 저항했던 것처럼 뭐 돌멩이 던지고 화염병 던지고 이렇게 하기에는 나이상으로 이거는 여러 가지 여건상 어렵지 않느냐. 그런 중심세대가 있어야 되는데 그 중심세대가 누구냐. 여러분도 한번 봐보세요. X세대 아니에요. MZ세대가 그거는 아주 할 수 있는 상황은 아니라고 봐지거든요. 지금 대학생들 취업 안 되는 것만 힘들어하지 그거에 대한 저항은 이게 나타나질 잘 않잖아요. 그나마 X세대가 보아왔잖아요. 어떻게 하면 현실이 변화될 수 있는가. 위 세대가 보여줬으면 그 장점을 가지고 더 나은 방향으로 저항을 하셔야지. 표현을 하시고 국민들이 참여할 수 있게 함께 말하고 표현하고 행동하셔야죠. 그러지 않고는 이 현실이 바뀔 수가 없어요. 지금은 민주당 지도부가 미래를 걱정하는 게 중요한 게 아니에요. 지금 당장이 중요하다. 아니 경제도 안 좋고 의료도 지금 응급실 앞에서 국민이 죽어나가고 독도 주변에서 일본 군함이 왔다 갔다 하는데 아무 문제가 없고 국가는 성장하고 있고 국민 건강 문제없다라고 하는 지도자가 버젓이 나와서 대국민 브리핑을 하는 상황에서 민주당 지도부가 지금 앉아서 마이크 대고 방송을 하고 있을 상황은 아니라고 봐요. 저는. 구심점을 만들고 모닥불을 지피는 역할이 본인들이 아스팔트에 나가기 힘들면은 그렇게라도 집단지성을 만들어야 되는 거 아닙니까? 저는 방법론에 대해서 이견이 좀 있어요. 좀 현실적인 부분으로 접근해 가시고 지금의 그 당에 계시는 X세대 분들하고 많은 대화를 해서 현실적인 방법론을 한번 찾아보시라고 건의를 드립니다. 감사합니다.